Sagnasal horo huijak koktwmani bisingtwi khungsa bike malkhung tei khungsa tomtom malkhungno kasuwi naitugwi manjakha 9.42 gram drugs. Patimungo khoroknwi borokno arrest khlaikha police, abo hai kheno khungsa auto malkhung tei khungsa bike malkhungno bo seize khwlaikha hwnwi sakha Kakraban thanani police. Patimungno twi koktwmani bisingtwi teibo sawi mankha, a horo huijak koktwma manjak tongmani hai kheno phekmungni baniya khlainai rokno kasunani bagwi naising tongmani police. Abo hai jorao no puila bike, aboni yagulo khungsa auto malkhungno kasukha hwnwi. Aboni yagulo malkhung bisingo naitugwi manjakha 9.42 gram drugs. Patimungo khungnwi malkhungno no seize khlaijakha tei khoroknwi borokno arrest khlaikha Kakraban thanani police. আনুমানিক রাত্র 8টার দিকে এটা আমরা গোপন সূত্রে খবর পাই যে একটা বাইক এবং একটা ব্যাটারি চালিত অটো, দুজনে নাকি তারা একসাথেই ড্রাগসের সঙ্গে জড়িত, তারা ড্রাগস নিয়ে আসতে পারে। তখন আমাদের একজন অফিসারকে আমি অ্যাম্বুশ করি। অফিসার যথারীতি ওই জায়গাতে যায়, সমতল হদরাতে গিয়ে সে অ্যাম্বুশ। এরপরে কিছুক্ষণের মধ্যেই প্রথম বাইকটা আসে, বাইকটাকে আটক করে, তার কিছুক্ষণের মধ্যেই অটোটা আসে। তখন তাদের ইয়ে করা হয়, সার্চ করা হয়, সার্চ করার পরে তাদের কাছে আমরা ড্রাগস, যেটা হেরোইন বলে পরিচিত, এটা আমরা পাই। আনুমানিক এটার ওজন 9 গ্রাম, 9.42 গ্রামস। তো যথারীতি আমরা এসডিপি ম্যাডামকে জানাই, এসডিপি ম্যাডাম স্পটে আসে, তখন আমরা এগুলি সিজ করি এবং বাইক আর ব্যাটারি চালিত যে অটোটা, ওই অটো, এটাকে সিজ করি এবং আমরা থানাতে নিয়ে আসি। এখন তাদের বিরুদ্ধে আমরা একটা মামলা দেবো, স্বতঃপ্রণোদিত মামলা। আপনাদের ব্যাটারি চালিত অটোর যে নাম্বারটা কি আছে? ব্যাটারি চালিত নাম্বারটা হচ্ছে TR 03 D 3656। আর বাইকটি? আর বাইকটা হচ্ছে TR 03 N 6986। কি বাইক? কাদেরকে আটক করা হয়েছে এটা? এর ভিতরে ব্যাটারি চালিত অটোর যে মালিক, সে হচ্ছে আরজুন আলী, তার বাড়ি সমতল হদরা। সে কি চালক না মালিক? সে চালক। Patimungo NDPS Act kwrwngo mamla naharwi patimungo tei sabo sabo kwrwngjak tong, abono twiwi chaitugwi naitugmungo ongkharjak tabuk Kakraban thanani police. Udaipurni simi Rajibni kokthum, Chini Khorang.